세종시의 미세먼지와 초미세먼지 농도가 전국 평균을 웃도는 것으로 나타났습니다. 대전세종연구원이 에어코리아 자료를 분석한 결과, 지난 3년여간 세종시의 평균 미세먼지 농도는 3제곱미터당 46.3마이크로그램, 초미세먼지 농도는 25.3마이크로그램으로 전국 주요 도시 평균 농도보다 3마이크로그램 정도 높았습니다. 특히 세종시의 연평균 미세먼지 농도는 5년 사이 8.7% 증가했는데, 대전의 미세먼지와 초미세먼지 농도는 전국 평균보다 낮은 것으로 조사됐습니다.